এই রে বাবা, বারো, বাবা, বারো। বারো, বারো, বারো। বারো। যাও, যাও। এটা কান থাকি আইছে রে বাবা, বস্তার ভিতরে বন চন হকলতা লইয়া আইছে কান থাকি। দূর। ইটা করি চাইয়া দেখায় নি। মানষে কইন বলে, বেটা বলে মানবতার ফেরিওয়ালা। অনো দেখলাম নি। আমি আইলাম কত দূরে থাকি বেটারে কত কিছু লইয়া। বেটা বেমার এটা তো হুনছি, আইছি। বেটা আমারে ঘর থাকি খেদাইয়া দিলাইলো। বেটা বলে আমার মানবতার ফেরিওয়ালা। ও বা বিয়ানীবাজারর ভাই অকলরে কইরাম। ও তুমাতানো বিয়ানীবাজার আইছি। শেখ ভাই আমারে খেদাইয়া দিলাইছে। ও আরে, ভাই, অনো বস। কিতা অইছে ভাই? অত গরম অইয়া যাইবা কই যাও? আর মাতিস না। ওই যে শেখ ভাই, তাইন বলে মানবতার ফেরিওয়ালা। আমি তো ইখানো আমার বিশ্বাস আর না বেটা। বেটা আমারে খেদাইয়া দিলাইছে। বেটারে বেমার আমি দেখাত আইছলাম করিয়া। বেটা তো রে অত দানশীল মানুষ, অত বালা মানুষ, তুমারে খেদাইয়া দিলাইতা কেনে বা? ও বা, বেটার হুনছি চউখ অপারেশন অইছে। আমি আইছি জৈন্তা থাকি বেটার বাড়িত দেখাত। এখন বেটারে লইয়া আইছি বা, কলা গাছর ডেক আর কচুর মুড়া। এখন বেটায় ওটা কর বন চন কই আমারে খেদাইয়া দিলাইছে। ই কিতা কও মিয়া? বেটা অইলো বেমারি বেটা, তে নি কমপক্ষে একটা লুভ লইয়া আও। ই কচুর মুড়া আর ওটা লইয়া মিয়া অনো আইলে নি? পাগলামি অনো করতে করতে অনো ইয়া পাগলামি করে নি। যাও মিয়া, বেটা নামি দামি মানুষ, মানষে ইতা হুনলে মিয়া তুমারে আরো মারবো। অখান দিলাও বেটারে মাফ চাইয়া অখান দিয়া করি আইও, যাও। ই কিতা কও বেটা? যাও, সকাল যাও, চাইও না আইবা।